ได้บ่ เดี๋ยว ว่ากินอีหยังก็บอกแล้ว มันบ่คือแกงหน่อไม้กับข้าวดะ กินเนื้อก้อยเด้ ซะบ่แซ่บบ่ หากบ่ช่ำหน่อไม้ บ่อีรถ บ่ช่ำหน่อไม้บ่ อีช้าง อีช้าง ซื้อโดดบ่แม่ หมากบวบก็เอาอยู่เฮือนอีเตื้อย แล้วบ่แพ้ เฮือน แกง กูสิแกงแต่เช้า โอ้ย บ่แซ่บแกงแต่เช้าละ แกงไปกินมื้ออื่น ข้อยสิแกงเขียดแม่นาง โอ้ ได้ฮอดเขียดแม่นาง ก็ซื้อ แกงเขียดแม่นางจ้า อะไรแกงหอย กูก็อุกแต่บัดนี้จักแกง กูต้องแกงหอย บาง แม่นางเว้น เอาแม่เฒ่าบักไก่แกงมาให้ข้อย ข้อยยังมาให้คนอื่นกิน แม่นอยู่เนาะ บอกเคยกินแล้วบอกย่า เป็นมาหมูผัดกินแบบค่ะ ยาเฮ็ดสู้กินผัดเผ็ด เอาเต้าบักแต่ไรกูยังบ่ได้กินไปพอกู กูกินอันยำข้าวๆ มัน มันบอกเคยกินแล้วบอกย่า ชุมพูนก็มีค่ะ FC กินก็เธอซื้อเสด็จอีโวเสด็จแล้วละ เกี่ยวข้าวบ่าวคิม วันนี้มีคนมาช่วยเยอะแยะ ตาแปะพันนา รถตาเก้งบ่อะนะ มีแม่นเหรอ เอิ้นก็บ่ได้ยินได้นางสาวสุริวงศ์นี่เนาะ ก็อีเตื้อยเอิ้นนะวอกแวกโลด เขาก็ไปกับผู้สาวหะนะ ผู้สาวกับผู้สาวเนาะรถ เฮาปะเฒ่าเนาะ พี่จังกับป้าอีเตื้อยความได้กินของดีแท้ หน้าขาวเป็นแว่นโลด อันนี้เท่าอีรถจะหน้าดำเป็นแว่น มึงก็เฮ็ดผู้สาวคือขาวไป คำบ่มีผัว โอ้ย ก็เฮ็ดอยู่เด้เลย ใช้เตื้อยขอกินแน่ยาดีฮะ ว่านี่ บ่กินยาดีก็ได้ฮะ อ้าว เขากินยาดีได้อันนั้นน่ะ เอาดอกให้เขากินโลด เขากินยางามได้เนาะ เนาะบาง โอ้ โอ้ เอาจำนี้เขาก็งามเท่าไหร่เดี๋ยวนี้ 200 พู้น อีแตนมาอยู่บ่มื้อนี้ ฮะ โทรศัพท์ รับโทรศัพท์ไหม เจโทรมาได้หรือมา ได้อีกจ้ะ อีกบ้าง โอ้ย ตัวเองเขาเบิดไปกด มันอยากถาม มันอยากให้ข้อยเฮ็ดงานพร้อม ข้อยการเฮ็ด เฮ็ดงานอีหยัง งาน อสม. เออ จุ่มนั่นโชว์เลยเดียวได้บัดนี้ ไปท่าใดก็หิไปโลด ขายควายช่วยแม่บ่ มองหันนั่นลาวเว้า มันยังบ่ชุก มองชนหันน่ะ ลาวเว้าตาถิ่นเมื่อวานนี่ ไอ้เฮ็ดหยัง เอาลาวเมือเดียว เออ กูเด็กไฟ เออ กูก็บอกหัวจัก ลาวเมือเดียว ลาวไปทอดไก่ เออ ลาวเมือบ้านเฮาเลยละ ไปพัฒนาไป ลาวเมือเฮ็ดกินแล้ว มา มา กูจังถามให้ มีโทรศัพท์ เอาวะนี่ 7,000 กว่าบาท ก็คือ 7,200 ราคาเด็ดเตี้ย นี่ก็บ่ถือโทรศัพท์ มีรถ โทรให้นี่ลูกไปโทรเมื่อรัดก็คือ 5 โมง มันมาแล้วบ่อีเตน่ะ บอกอีนี่เลยเด้อ ว่าหลานมันตกเตียง อ้าว มันเว้า บอกว่าได้ตกจับแล้ว บอกมันเลยเด้อ ให้มันไปหาหลานมันเด้อ หมู่ให้ยักตาย ผัวนี้เนาะ เออ มันก็อีนี่ อันนี้มันก็เจ็บพออยู่หลังอกนะ แต่บ่เป็นจังไปโรงพยาบาลจ้ะ มื้อเช้านี่ก็เดี๋ยวพัดให้เราหมูกระทะ พัดแช่กระทะให้เราพัดเลย เองมันก็เก้า ทำรายงาน ทำรายงาน มีอยู่บ่หน่อไม้ มันมาแล้วบ่ มันมาแล้วบ่ไอ้เตนะ มันมาแล้ว ไล่ ไปให้แล้ว ให้ในบอล หน่อไม้มันได้อยู่บ่ เฮาขนาดนี้ให้ เออ หากาดางเถือดิน ตอนเฮายังบ่มีท้องถิ่น รถบ่มาจอดได้ เฮือนกูหังบ่ได้กระโดด เดี๋ยวไม่ ไม่ เดี๋ยวกูฝากเงินเมือให้มันมื้อแลงเด้อ ซื้อไปให้เขาดอกหน่อไม้นะ ซื้อไปให้แขก คนอีสานบ่ต้องกินหรอก โอเคค่ะ ประเภทนี้ค่ะ โอเค ก็จบคลิปแค่นี้ค่ะ บ๊ายบาย